그 누구 소리도 우리는 귀를 닫아버려야 되고 전광훈 목사님의 옥중서신의 소리만 들으셔야 해요. 뭐 여기 누가 이제는 이 국민대회도 자꾸 여러분 들으면 헷갈리니까 우리가 예배를 드리면서 전광훈 목사님의 메시지만 잘 귀담아 들으시고 그대로 진행하면 됩니다. 여기서 자꾸 뭐라고 할 것도 없어요. 그러니까 여기 유튜브 대회에 다 하나님께서 우리를 향하여 하나님이 지금 계속해서 함께하고 계신다는 것을 우리는 계속 보고 있으니까 아무 걱정할 것 없어요. 주일 연합예배도 폭발적으로 지금 잘 진행되고 있고 유튜브 대회도 아주 성황리에 잘 진행되고 있습니다. 자, 이 모든 수고하는 분들을 위해 다시 한번 박수 한번 합시다. 오늘 청년대회가 없어가지고 이제 여성대회가 1시간을 하셨어요. 사실 이제 국민대회도 이제 좀 있으면 또 말씀들을 많이 하시겠지만 우리 예배당에서 예배를 잘 드려주시기를 바랍니다. 참 그래도 우리가 이렇게 하면서도 늘 마음이 텅 빈 것 같아요. 왜? 전광훈 목사님이 이 자리에 직접 안 나타나셔서 너무나도 마음이 텅 비지만 그래서 오늘 예배를 통해서 전광훈 목사님이 이 자리에 함께 하시는 것처럼 이렇게 예배를 드릴 수 있기를 바랍니다. 전광훈 목사님이 옥중에 들어가시기 직전에 부른 찬양이 주와 함께 라면입니다. 이 찬양을 우리가 목사님 이 자리에 오신 것처럼 생각하고 이 찬양을 하면서 목사님 격려도 하고 곧 석방될 것을 확신하고 이렇게 하면서 예배를 시작을 하도록 하겠습니다. 이 시간에는 목사님을 위해서 기도하는 시간을 먼저 갖도록 그렇게 하겠어요. 자, 그런 마음으로 우리 찬양을 한번 하겠습니다.